ఏసైనన్నా దండకు వాటర్ సరే చిన్న ప్రార్థన తుంగి మన ఈ కార్ಯಕ್ರಮത്തിന് ಮೊದಲು వాటుಕೊಂಡು కడి నీకు దండకు వాటర్ మినమయ్యా ఈ సమయాతే నా ప్రభా నీ మాట అంకేసి అమ్మా నీకు ఇష్టమత్త పిల్లని తెస్తే బతకనాకి సహాయం దయతుంగా అయ్యా మరి మమ్మల్ని నేర్చుకుంటాను ప్రతి మాట మరి వాటిని గుర్తాసుకుంటానికి నీ జ్ఞాన తిని తలంపు తిని మాకు దయతం తిని పిల్లనిరే సాయమినిరు కదా ప్రతి అటువంటి వారి సంగతిని నన్ను జ్ఞాపకంతో సరేనా బాత దిక్కు మనడి ఈ జనవరి నెలతే 22వ తారీఖుతే మన విషయాతిని గుర్తు అయా అందరికి గుర్తుమిందే ఆ విషయాతిని ఆ విషయాతిని నన్ను మీకు జ్ఞాపకం తుంగితను క్యాన్సర్ ఇదో స్వార్థతిని చాలా మంది మిషనరీస్కు మన యొక్క దేశాతే మన ప్రాంతాకినే మన గుడేకినే వాసి దేవుడి సేవ అందిస్తారు చాలా మంది అయ్యా ఆ విధంగానే ఆస్ట్రేలియా దేశం నుంచి మన భారతదేశానికి దేవుడి సేవ బెగ్గ ఒరిస్సా ప్రాంతదే అయ్యా మన భారతదేశ చాలా రాష్ట్రం అయ్యా అన్నిటిని కూడా నేర్చుకుండవాలి అయ్యా ఒకటి మన తెలంగాణ రాష్ట్రానికి రాజధాని బాత హైదరాబాద్ అయ్యా గుర్తుమింది కదా మరి ఆంధ్రప్రదేశ్కి అమరావతి భువనేశ్వర్ ఇందని రాజధాని అంతే 1997, 98, 99 ఆ ప్రాంతాతే ఆ మధ్య ఆ ఎండుకినే మన భారతదేశ ఒరిస్సా సరేనా ఓరి పెదరి పాతది మీకు అందరికి మన 22వ తారీఖు వారి గురించి జ్ఞాపకంతో కుట్టడయ్యా చాలా గొప్ప సేవ ఇంకా దేవుడి కోసం రథసాగుతాడు ఇది కూడా మీకు ఇక ఫోటోతో మీరు కూడా కాసరింది అయ్యా ఈ అన్నలూరు గురించి మీరు ఒకవేళ కేంచిపోతే ఇంచకి అందటి ఇది నిజముగా జరగత సంఘటన దేవుడే ప్రేమ తినిపేసి బెచ్చు కష్టమత్కను కూడా దేవుడి దేవుడి పనితో మనకి దేవుడు 99, 98 ఆ మధ్య కాలం యొక్క అన్నలు ఈ అంకుల్ పేరు గచ్చిందని పెద్ద ఎవరైనా ఇక ఆంటీ కనపరుస్తారు మీద ఈ ఆంటీని పెద్దరి గ్లాడిస్ అంటే సరేనా గ్లాడిస్ ఈ అంకుల్ ఇన్ పెదరి గ్రహం స్టెయిన్ అంకుల్ గ్లాడిస్ అంటే ఓరికి ముగ్గురు పిల్ల ఒకటి పిల్లనేరా ఓరికి ముగ్గురు పిల్ల ఓరి పెద్ద పేకిడి పెదరి ఎస్తేరు అర్ధమాసం ఎస్తేరు ఈ పేకన్ పెదరి ఈ పేకన్ పెదరి ఫిలిప్ ఇంకొక పేకన్ పెదరి తిమోతి గుర్తు బాత పెదరి ఆంటీని పెదరి గ్లాడిస్ ఆంటీ ఈ ఊరి పేకిట పెదరి ఎస్తేరు ఊరి పిల్లని పెదరి ఇంకా ఈ ఊరి పేకలరి పెదరి తిమోతి ఫిలిప్ ఓకేనా అలా ఊరి పెదరిని గుర్తు రాసుకుంటూ ఈరు దేవుడు గొప్ప
ಪ್ರೇಮತಿನಿ ಅಂದಿಸನಾಗಿ ಬೇದೇಶದ నుంచి వస్తారు ఆస్ట్రేలియా దేశం నుంచి మన భారతదేశ దేవర రాష్ట్రమంతా ఒరిస్సా ప్రాంతానికి దేవుడి సేవకు వస్తారు. ఇంకా ఆ అన్నానికి డాక్టర్ అనమాట. దేవుడి సేవతో పాటు వైద్య సంబంధించినటువంటి సేవతిని కూడా అందిస్తారు మొత్తం. ఆ ప్రాంతాకినే చాలా మందికి కుష్ఠరోగము రోగకు వత్తుని సరిగ్గా మనకి హాస్పిటల్ సదుపాయం ఇల్లాక మంది హాస్పిటల్కి దాయాలకు చాలా మంది నాక్కిని ఢిల్లీ అంజరం వస్తారయ్యా. అసలు హాస్పిటల్ సరిగ్గా మందిಲ್ಲ, రోడ్డు సౌకర్యం కూడా సరిగ్గా మందిಲ್ಲ, కరెంటు మందిಲ್ಲ. అలాంటి టయాతే ఈ అన్నలోరు ఆ ప్రాంతాత గంజి ఓరు దేవుడి సేవతిని దేవుడి ప్రేమతిని అందిస్తారు కూడా. చాలా మందికి రోగంతే కష్టాకిన మందినోరిని ఊర్లో తీసుకొచ్చి ఆదరిస్తున్నారు. ఊరికి ఎడికి మతని మతుకు ఊరికి ఉచితంగా దేవుడే ప్రేమ తినిపేసి ఊరికి మత్తు గోలింబాత ఈశ్వరం అందన్నారు. ఊరు పుడికి నడుదన్నారు ఊరటి ఊరికి బతన పుండుకు మత్తుకు వాటన్నిటిని శుభ్రం తొంగున్నారు. ఊరికి ఆ మత్తు రాసున్నారు. ఇంకా కుష్ఠరోగం మందనోరిని కూడా ఊరు ఆదరిసి ఊరికి దేవుడు ప్రేమ తిని ఊపిస్తారు ఊరటి. బెచ్చ మంచి పరిచర్య ఊరు తొంగరముతారు కూడా. మనడి ఈ లోకతే దేవుడి కోసం దేవుడు ಬೆಚ್ಚ గొప్పవాడో దేవుడు వేల మనుషులకి ప్రేమిస్తున్నాడో ఓరు జీవితాన్ని తోపిస్తారు అయ్యా ఊడటి. ఆ విధంగా ఓరు దేవుడి సేవతని తుంగరే దేవుడి ప్రేమతిని అందిస్తారు. బెచ్చో మందికి సహాయం తుంగరే ఆ ప్రాంతాతే మంజరమన్నంగా ఊడటి. ఆಗ కొంతమంది దేవుడికి ఇష్టమిల్లో వారు బాతుంటారు తెలుసా. ఇరిని వేలన అవకవలింజరే ఊరిని అవకవాలింజరే ప్లాన్ వాడతారు. శానా సరుకు ఊరిని అవకవాలింజరే అనుకుంటారు కానీ కుదిరేలు. ఒకరోజు ఆ అన్నని మరుక్కు ఇవ్వరు ఊడటి. ఈ అంకులు మీనం కదా, ఈ అంకులిని మరుక్కు ఇవ్వరు కలిసి వేరే ప్రాంతానికి ప్రయాణం అత్తస్కే ఆ కారిన ఊరు తత్తస్కే ఆ కారినగ్గ ಆಗ దేవుడికి ఇష్టమిಲ್ಲవారు ఆ అన్నలోరితికి ఇష్టమిಲ್ಲవారు బాతతుంగరితుకు ఊరిని అవకనంకి ఊరు మందని కారు తగ్గవాసి ఆ కారు డోర్ మంత కదా వాటిని గట్టిగా లాక్ తుంగిస్తారనమాట. తుంగిసి ఆ కారిన పొర్ర పెట్రోల్ తూసి ఊరిని అగ్గే పొడిసిస్తారు. అబ్బా ఊరటి పిల్లనిరా ఆ పొడిసిదంటే అయ్యత కూడా ఆ అంకులు ఊరి పిల్ల దేవుడికి ప్రార్థన తుంగరే సంతోషంతో దేవుడి పరలోక రాజ్యతకి దిగత్తారు. అర్ధమాసరమిందే పిల్లనిరే ఊడటి. దేవుడి కోసం బెచ్చు కష్టమైన కూడా అనుభవిస్తూ ఈ లోకతే మనడి కొద్ది రోజు కత్తకని కూడా దేవుడి కోసం బతుకుతూ మనడి బెస్టిడికి బ్రతికి మందనవర బ్రతుకు మింది అక్క ఊరు ఇక్క ఈ లోకతే దేవుడి కోసం బతుకుతారు మాత్రమే పరలోక రాజ్యతకి దేతారు. ఆ పరలోక రాజ్యం బెస్కెట్కి మన బ్రతికి మంతాడి నిత్యము బెస్కెట్కి బ్రతికి మంతాడి. ఆ బెస్కెట్కి బ్రతికి మందని లోకత్కి దాయవలిత్కు ఈ కొన్ని రోజుకు 70 సంవత్సరాలకు 100 సంవత్సరాలకు బ్రతకని ఈ లోకతే మన యేసయ్యను కోసం బ్రతకవాలి అయ్యా. హింసత్ కన్నా కరువత్ కన్నా కట్కమత్ కన్నా పేదత్కను కూడా మనడి యేసయ్యను కోసం బ్రతుకు బెస్కెట్కి మందని జీవితము యేసయ్యలు మనకి ఈ అంకులింకి ఈ ఊరి పిల్లలకి కూడా యేసయ్యలు దైతుంటాం ఊడటి పిల్లనిదే. ఈ అసకే పోలీసుకు చాలా మంది ఆ ప్రాంతಕ್ಕೆ ಹತ್ತರಲ್ಲೇ ಅಂಜಿ ಈ ಅನ್ನಲೂರಿని ಬೇನರತ್ಕು పొడిసిస్తారు ಹಾಕ್ತಾರೋ ఊరిని పేసి జైల్దే వాటి ఊరిని శిక్షిసుకాడి ఊరిని మనడి ఉరి శిక్ష వాటొచ్చు కాబట్టి ನಿಮ್ಮ ವಾಸಿ ಊರು ಪೂರ ಕಂಪ್ಲೀಟ್ ಮೂಯಿಂಜರೆ ಈ ಆಂಟಿನಿ ಬರಿತ್ತರಲೆ ಕೆತ್ತರಲೆ ಅತ್ತಸ್ಗೆ ఈ ఆంటీ ఊడటి పిల్లనిరే ఊడటి ఇక కనపరసరం మిందే మీకు ఇక కారు కనపరసరం మిందయా పిల్లనిరే. ఈ కారుదే ఇది మొత్తం నిజంగా జరుగుతా సంఘటన. ఇక కారు కనపరసరమింది కదా, ఈ కారుని ఊరు లోపల మందంగానే వేరేవారు దేవుడికి ఇష్టమిల్లవారు వాసి ఈ కారుదే ఆ ఊరి పిల్లని ఊరి తప్పని దీంటే పొడిసిత్తారు
ಉರಟಿ ಅಸ್ಕೆ ಈ ಆಂಟಿ ಮಿಂದ కదా ఈ ఆంటీని పోలీస్కు వాసి మనకు లెటర్ రాసి కంప్లీట్ ఓరిని మమ్మల్ని శిక్షిస్తాము ఇంజరకెత్తస్కే ఈ ఆంటీ వర మాటకెత్తే ఒరటి ఏసయ్యలు కూడా సిలవత పుర్ర మొత్తస్కే సిలవత వాడనస్కే ఓరిని చాలా మంది తంతురయ్య అస్కే ఊరందరినీ తప్పినతోట బాతకెత్త ఇరు బాత్తుమునరో ఇరుకు తెలియ కనుక ఇరిని క్షమిస్త తప్పే ఇంజరే తప్పికి ప్రార్థన తుంపుతాం మరి అత్త యేసుక్రీస్తు అయ్యా అలాగే ఏసుని లక్షణకు మన అవుట మందవాలి ఏసుని ప్రేమ తిని మనడి ఈ లోకతే ఊపిసవాలి అందుకనే ఈ అక్క కూడా ఏసుని ప్రేమ బేలు ఊపిస్తే తెలుసా బేనరత్కు ఈ దాని ముత్పాని ఈ ఊరు మర్కి నవ్వుకిత్తరు ఊరిని క్షమిస్తలే ఊరిని శిక్షిసిల్లే ఊరిని క్షమిస్తలే ಪೊಲೀಸ್ಗಿಂತೋಟೆ ಓರ್ ಪೊರ ನನ್ನ ಕಂಪ್ಲೇಂಟ್ ಇವನು ಓರಿನ ನನ್ನ ಕ್ಷಮಿಸಿತನು నా యేసయ్యని ప్రేమ ఓరికి ఊపిస్తానించి ఓరిని క్షమిస్తాలే ఒకటి అలా క్షమిస్తందుకు అక్కతో ఒప్పిస్తా ఆ ప్రేమ తినిపేసి ఒకటి ఈ ఆంటీకి ఎత్త మాట బెచ్చ మంచి మాటయా దాని పిల్లను ఊరు అవతను కూడా అది ఊరిని క్షమించగలుగుతాయి ఇద్దు పిల్లనిరే మీరు కూడా మీ జతకాకు ಬೇರನ್ನು ಮೇವಿನ తంతుకు మళ్ళా మన ఊరిని తిరిగి తన్నకూడదు ఊరిని క్షమించవాలి భారత్కు మన యేసయ్యని ప్రేమ శిక్షిస్తునుండి అయ్యో మన శిక్ష మొత్తం ఓనుపొర్రో తీసుకుంటాం మన యేసయ్యలు వెచ్చ గొప్ప వండితుకు నీనిని నానిని మనందరిని కూడా క్షమిసి మనకి వాదని కష్టాకు మనకి వాదని శిక్షతి నోడు తీసుకుని మనకి ప్రేమ అలాగే ஒரு ఆంటీని మొత్తాన్ని ఆంటీని పిల్లని అవుతారని క్షమిస్తే ఆ విధంగా మనడు కూడా నడదవాలి ఒకటి ఇది మొత్తము అడ్డుగోలకెత్తని మాటంకయ్యో నిజంగా జరుగుతా సంఘటన ఆ రోజుకినే పేపర్ది కూడా వస్తాయి న్యూస్ పేపర్ది అయ్యా ఇది మీకు ఇక కనపరచడమిందే ఇక డేటు కూడా వస్తాయి జనవరి 22వ తారీఖు 1999 సంవత్సరాలు ఇది జరుగుతాయి కాబట్టి ఒకటి దీనిని మీరు గుర్తాసుకునేవాళ్ళు ఇక మనకి కనపరచడమైన అక్షరాలు అయ్యా జనవరి 4 జరుగుతాయి ఈ మంచి కుటుంబం ఇక కనపరచంగా ఈ మంచి కుటుంబము దేవుడి కోసం బతుకుతారు దేవుడి కోసము ஒரு దేవుడి ప్రేమతో చూపిస్తారు బెగో వేరే దేశం నుంచి వాసి ஒரு ಬೇನರಿని శిక్షిసిల్లరు ಬೇನరిని మైదిల్లరు కానీ మంచి యేసయ్య ప్రేమతో ఊపిస్తారు మంచి తుంగనోరికి బెచ్చో హింసకు వత్కన కూడా భరిస్తూ యేసయ్యలు గొప్ప బహుమానం ఇస్తుండాలి ఇగుటటి ఈ లోకము శాశ్వత కాలం అయ్యో మన బెస్కన డొల్దాయినారుడే కానీ ఆ డొల్లత తర్వాత బెస్కెట్కి బ్రతుకు మందనారు బ్రతుకు మిందే అగ్గ సంతోషంగా మన బ్రతకవేతుకు ఈ భూమితో పొర మందనస్కి ఏసైన కోసం మనం బ్రతకవాలి ఏసైని స్వయంగా మనడు బ్రతకవాలి అలా బతుకు ఏసైలు మనకి గొప్పంగా మందని మంచి బ్రతుకు తినిద్దాం అయ్యా వర విత్తనము మీకు తెలుసా వర విత్తన తిని మనడు నాడతస్కే ఆ విత్తనము భూమితో డొల్లత్తపై దాటి నుంచి ఒక కొత్త మొక్క వేతే అయ్యా ఒక కొత్త మొలక వేతే ఇతుకు దాని పేసి మనడు జ్ఞాపకం తుంకుండవాలి మన జీవితం కూడా అంతే మన శరీరం ఈ భూమితో కలిదైతే మన లోపల మందని శిలక ఆ ఆత్మ దేవుడగదైతే అగ్గ మనకి కొత్త జీవితం మొదలైతే అద్దు మనకి కావాలితుకు ఈ లోకతే ఏసయ్యని శంక బ్రతకవాలి ఇలా ఏసయ్యని శంక బ్రతుకుత కుటుంబము మనడిగా ఊడరు మీనడి గ్రహాం స్టెయిన్ అంకులు గ్లాడిస్ ఆంటీ ఎస్తేర్ అక్క పిలిప్ ఇంకా తిమోతి అన్నలు అయ్యా ఈ నలుగురు ఒక కుటుంబం ఈ 5గురు కుటుంబం మొత్తం ఏసయ్య శంక బతుకుతారు ఏసయ్య ప్రేమ తినేవారు ఊపిస్తారు ఒడు కాసరు మిందే మీకు మంచిగా పిల్లనిరే ఒకటి ఇలా ఈ మంచిగా నిజంగా జరుగుతున్న సంఘటన ఆ విధంగా మన జీవితం కూడా ఏసయ్యను శంక బ్రతకవాలి ఏసయ్యను కోసం బ్రతుకు అసలైనటువంటి గొప్ప జీవితము ఒక విత్తనము డొల్లెత్తపై వద్ద కొత్త మొలక తెచ్చి మంచి విటమిన్ మంతం కలే అయ్యా ఆ మొలక అందుకనే మొలక వద్ద విత్తనకు తెత్తుకు చాలా బలం అవుతారు అయ్యా ఆ కొత్త జీవితము మనిషిని కూడా అంతే మనిషి కూడా డొల్లెత్తపై కొత్త బ్రతుకు వేదే అగ్గ శాశ్వతమైనటువంటి బ్రతుకు అంతే ఈ లోకత కొన్ని రోజుకే మన బ్రతికితాడు
కాబట్టి ఆ బతుకుతో కొన్ని రోజుకైనా ఏసయ్యను శంక బతుకు పరలోకము అందమైన దేశతే దేవుడు మనని తీసేద్దాం. సరేనా పిల్లల? మరి ఏసయ్యని శంక పెట్టో కష్టం వత్తుకన నష్టం వత్తుకన ఏసయ్యని శంక నీళ్ళు మందకడే ఏసయ్యలో మనకి ఏదైనా మంచి బ్రతికిన కోసం ఆ పరలోక దేశత కోసం ఎదురుడకడే. సరే పిల్లనిరా, చిన్న వాక్య తినమండి నేర్చుకుండకడే. మత్తయి సువార్త 5వ అధ్యాయము, మీ యొక్క బైబిల్ మట్టుకు తెరసాది. మత్తయి సువార్త 5వ అధ్యాయము 11వ వచనం. నా శంక మిమ్మల్ని దూసేసి బాధావాటి రకరకాల చెడ్డ మాటకెచ్చి మీ పొర్ర అబద్ధంగా తప్పు వాడుతుకు మీరు కుశలమందునరు. మళ్ళొకసారి నన్ను చదివితానికి అంజటి. నా శంక మిమ్మల్ని దూసేసి బాధావాటి రకరకాల చెడ్డ మాటకెచ్చి మీ పొర్ర అబద్ధ తప్పు వాడుతుకు మీరు కుశలమందునరు. వెచ్చ మంచి వాక్యమయ్యా. ఏసయ్యలు ఈ వాక్యము ఈ అంకుల్కిరి జీవితాతే నెరవేర్తే అయ్యా. ఈ అంకుల్కిరి జీవితాతే నెరవేర్తే ఇలా ఏసైని మాట శంక మనని బ్రతకవాలి. మన జీవితాన్ని కూడా ఏసైని మాట నెరవేర్చుకోవాలి అయ్యా. కాబట్టి ఏసైన శంక ಬೇನರತ್ಕು ಬಾಧಾಕು ಕಷ್ಟಕ್ಕೂ ರಕರಕ చెడ్డ మాట అర్థితోరో ఊరందరూ దాన్ని ఇరుకలే, ఊరందరూ కుశల మందినరు, ఊరందరికీ పరలోక రాజ్యం ఉంది. కాబట్టి ఏసైన శంక బ్రతకడే. మరి మంతా ఈ మంచి ఈ అన్నలోరి జీవితము మన జ్ఞాపకం తుంకున్నరే మనను కూడా ఆ విధంగా బ్రతకడానికి మనది ఇష్టపడదగాడి. సరేనా పిల్లలరే? ఈ స్టోరీ మీకు నచ్చుకు లైక్ తుంగటి, షేర్ తుంగటి. ఇంకా చాలామందికి ఈ వీడియో ఈ యొక్క మన సండే స్కూల్ కొత్త భాష పోగ్రతి ప్రతి ఆదివారము 7 గంటలకి వేయించడం ఈ జతగాకి కూడా కెల్లటి తీస్తారటి. మంచి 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 బైబిల్ స్టోరీ, ఇంకా మిషనరీ స్టోరీకు, ఇంకా దేవుడి వాక్యకు పాట మనది నేర్చుకున్నకడి. సరేనా? వారాన్ని మీకు మంచి పాట తిని కూడా నన్ను నేర్పిస్తాను. మంతను మరి బాయ్.